벌이 새카매졌고요. 이제 월동 벌이죠. 얘네들이 내년 이제 3월이나 4월까지 새끼들 태어날 때까지 이제 얘네들이 월동하는 건데 새카매졌어요. 벌들이 이제 이렇게 사료푸대 이게 3겹짜리죠. 3겹짜리 비닐 없는 걸로 월동 준비 끝입니다. 여기는 이걸로. 이제 시간도 없고 그래서 내일부터 영하로 계속 떨어진다 그래가지고 미리 했습니다. 시간도 없고 그래서. 토종벌이 겨울 잘 나길 바라면서 감사합니다.